กราบสบายดีเนาะ อันนี้ก็พบข่อยอีกแล้ว สีสุขบ้านสวนเนาะ อันนี้ก็มาฮอดท่าฝรั่งเนาะ เป็นสถานที่แรกที่เฮาก็จะเดินทางเข้าไปเที่ยวเบิ่งเนาะ แต่ว่าบรรยากาศมื้อนี้ก็เย็นๆ หน่อยนึง มากับช่างตุ่นคือเก่า ช่างตุ่น เป็นจั่งใด ครั้งแรกบ่นี่ แม่นๆ ครั้งแรกเลย ครั้งแรกในชีวิต ฮะ ครั้งแรกในชีวิตเลย แล้วก็สิไปไกลกว่านั้นอีก ไปไกลกว่านั้นอีกทุกคน จุดหมายปลายทางนี่ป้า เออ ผงสาลี แค่เบิ่งว่า 100 บ่แม่น 1,156 กิโลเมื่อกี้นี่ แม่น 1,156 กิโล ป้า ทุกคน ประมาณจักมื้อฮอด บ่สี่ก็ห้าเนาะ ประมาณนี้ ไป เฮาก็สิพาทุกคนเนาะ พี่ๆ น้องๆ เข้าไปเบิ่งสถานที่ท่องเที่ยวทางในหรือภายในกันเลยเนาะ ไป ทางหน้านี่กันเนาะ เป็นผู้ชายผู้สาวเด้อ บาดนี้เด้อ นี่ มารีวิวให้ทุกคนได้เบิ่งกันเนาะ บรรยากาศค่ากะคนน้อยลงแหละเนาะ ก็ถือว่าคนน้อยลงหลายแล้ว เพราะว่าอันนี้ก็ประมาณจักโมงแหละ 4 โมง 00 เลยครับ 4 โมงเย็นแหละเนาะ ก็ถือว่าค่ำแล้ว ค่ำแล้ว อีกอย่างก็มื้อนี้มันอากาศเย็นๆ เนาะ คนก็น่าจะกลับไวอยู่ นี่เลย สถานที่แบบนี้เลยทุกคน หลายๆ คนก็อาจจะเคยมาแล้ว แต่หลายๆ คนก็บ่เคยมา ก็เบิ่งคลิปไปตามนี้เนาะ เผื่อมีโอกาสได้มาเที่ยวสถานที่งามๆ บ้านเฮานี่เนาะ นี่เลย บรรยากาศดีดีเนาะ ลมเย็นเย็นอยู่ มันเป็นแบบซอกเขาหุบเขาเนาะ มันเป็นแบบสองฝั่งนี่ บรรยากาศถือว่าคนก็จะน้อยจังเนาะ เฮือนแพนะก็จะเป็นบ้านพักเนาะทุกคน เป็นโรงแรม เป็นบ้านพักเนาะ ปลาก็มีเดี๋ยวนี้นะ ปลาก็ลอยอยู่นี่ น้ำใสใส ปลาตะเพียนเต็มเลย ปลาตะเพียนมีตัวใหญ่ ก็ยังมีอยู่เนาะทุกคน แต่ว่าก็เริ่มบางๆ แล้วเนาะ เริ่มบางๆ เพิ่นก็จะมีเฮือให้เช่าอยู่ฝั่งนั้นเนาะ มีเฮือให้เช่าอยู่ฝั่งนั้นเด้อทุกคน อันนี้ก็จะเป็นบ่อนนั่งถ่ายรูป เป็นบ่อนนั่งถ่ายรูปเนาะ รูปหัวใจเนาะ เป็นบ่อนนั่งถ่ายรูป มาอีกครั้งนี่ก็เบิ่ง นับเบิ่งมีจักตูบ หนึ่ง สอง สาม สี่ ห้า เจ็ด แปด เก้า 10 11 12 13 14 15 16 ฝั่งนี้ 16 ตูบเนาะ สบายดีอ้าย สบายดีเด้อ โอ้ น่าจะเนาะ เอาไปลิ้น เอาไปลิ้น ไปไส ภาคเหนือ โอ้ ผงสาลีขี่รถจักรแล้ว อ๋อ คันแดง เออ ไปขี่รถจักรลุยเลย โอ้ คักเลย มากับเอื้อยมนบ่ บ่ เอ้า มากับเอื้อยมน ชวนเพิ่นมาบ่มา บรรยากาศดีดีเนาะ ถ้าเป็นเสาร์อาทิตย์นี่แฮงคนหลายเด้อทุกคนเด้อ แต่ว่าบ่าวสีสุขเองนี่มักบรรยากาศแบบนี้แหละ มักบรรยากาศแบบคนน้อยๆ เวลามาถ่ายให้พี่ๆ น้องๆ ได้เห็นนี่ มันก็จะงดงามเนาะ มันก็จะงดงามหลาย มันเป็นธรรมชาติแบบเต็มๆ เลยนี่ อยากให้ทุกคนเบิ่งนี่ ธรรมชาติเต็มเลย งาม คนไทยก็มาหลายเนาะ คนต่างชาติก็มาหลาย แล้วก็คนลาวเฮาเองนี่ก็เป็นที่นิยมหลายเนาะ หนึ่งมา สถานที่ก็งดงาม น้ำก็ใสเนาะ น้ำก็ใส น้ำก็ใส ช่างตุ่นเพิ่นก็ทักทายคนฮู้จักเนาะ มาไกลปานนี้ยังมีคนฮู้จักอยู่เนาะ กะในขอบเขตนี่ก็ยังสิมีคนฮู้จักอยู่เนาะ แต่ว่าถ้าขึ้นไป ถ้ากายแขวงคำม่วนไปนี่ก็ถือว่าขึ้นไปนี่เฮาก็จะบ่ฮู้จักไผแล้ว เริ่มบ่ฮู้จักไผแล้ว เริ่มต้องหาเพื่อนใหม่แล้วเนาะทุกคน ก็ฝากทุกๆ คนเนาะ ถ้าเห็นรถคันสีแดง แต่งทรงอินโดก็ฝากทักทายกันเนาะ แล้วก็เข้ามาเบิ่งคลิปในช่องสีสุขบ้านสวนเนาะ นี่คือบรรยากาศดี แล้วก็ยังมีอีกสถานที่อีกหนึ่งเนาะ เฮาถามคนพื้นที่แล้วเมื่อกี้เนาะ เพิ่นว่าขี่เข้าไปอีกประมาณ 1 กิโลกว่าๆ นี่ สิเจอสถานที่งามๆ คนเข้าไปเล่นน้ำเนาะ ว่าสิแม่นแท้บ่นี่ก็บ่ฮู้เนาะ นี่ก็เพิ่นก็เอาขนมปังมาให้อาหารปลานำเด้นี่ นี่ เอาขนมปังมาให้อาหารปลาก็ได้เด้อนี่ เด้อนี่ เบิ่ง เฮาซูมเข้าไปหาเพิ่น นี่ เอาขนมปังมาให้อาหารปลาก็ได้เด้อทุกคน บรรยากาศก็จะนี่เนาะ มื้อนี้ก็มีลม ลม ลม เบิ่งจากต้นไม้แล้วก็มีลม บรรยากาศสวยสดงดงาม ผู้แสผู้สาวก็มาเล่นหลาย แถวๆ นี้เนาะ คนเล่นก็คือว่าหลาย แต่เฮามาเป็นวันธรรมดาเนาะ มื้อนี้เป็นวันอังคาร เฮาเดินทางจากเซโนครั้งแรก เดินทางมา แล้วก็มาเที่ยวโดยเฉพาะ แล้วเฮาก็ยังสิเดินทางขึ้นไปภาคเหนือพู้นแหละ ก็อยากให้ทุกคนติดตามกันเนาะ เพื่อบ่อยากให้พลาดคลิปใหม่ๆ บรรยากาศก็ดี ดี ดีหลาย ดีหลาย ดีหลายเนาะ เฮานั่งรถมา เฮาก็ขี่ช้าๆ เนาะ ประมาณ 50 60 เนาะ เพื่อความปลอดภัยเนาะ แล้วก็ถนอมรถไว้นำเนาะ เพราะว่าซั่นมันสิพาเฮาไปบ่ฮอดเด้ ถ้าเฮาไปขี่ตนลุม ตนลุมหลายๆ นี่ มันอาจจะพังได้เนาะ ล้อแม็กอาจจะแตกได้ในระหว่างการเดินทางเนาะ ฝากให้ทุกคนนี่เป็นกำลังใจให้เฮาแหน่เด้อเนาะ เฮาก็เป็นช่องน้อยๆ เนาะ ที่ยังบ่ทันมีคนรู้จักเนาะ แต่ถ้าพี่ๆ น้องๆ นี่ช่วยกันแชร์ ช่วยกันกดไลค์ ก็อาจสิมีคนรู้จักเพิ่มขึ้นเนาะ ก็สิพาไปเที่ยวแบบสถานที่ต่างๆ เดี๋ยวเฮาไปเบิ่งอีกทางหน้าอีกเนาะทุกคนเนาะ ว่ามันสิสวยงามส่ำใด ไปกันเลยเนาะ เพราะว่ามันก็ค่ำแล้ว ย้านบ่ได้เห็น ไป สบายดีทุกคนเนาะ พอดีเฮามาถึงจุดลับจุดหนึ่งเนาะ ก็เป็น มีชื่อว่าท่าบ้านทอกเนาะ เลยท่าฝรั่งเข้ามาจักหน่อยเนาะ ก็สิเห็น ก็เนี่ย คนก็จะมาเล่นน้ำหลายๆ เด้ เนี่ย เดี๋ยวสิพาไปเลาะเบิ่ง เบิ่งบรรยากาศเนาะ เพราะว่าครั้งแรกคือกันนี่ก็ได้ อ๋อ คนมานี่หลายเนาะ มานี่หลายเว้ย เลยท่าฝรั่งมาประมาณ 1 กิโลกว่าๆ เนาะ ทุกคนก็จะมาได้เห็นอีกสถานที่สถานหนึ่ง เป็นบรรยากาศอีกแบบหนึ่งเนาะ คันสิเว้าแล้วก็ได้ จักสิเลาะไปทางใดเนาะทุกคน ทางมันอยู่ไสบ่ฮู้ อ๋อ นี่เด้ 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 ทางนี้เนาะ เบิ่งใส่บรรยากาศ เบิ่งบรรยากาศมุมสูงๆ เนาะ แต่ว่าทางหลังน่ะหลายหลายเด้ทุกคน ทางหลังน่ะหลายหลาย นี่ เป็นตูบ เป็นตูบ อันนี้เพิ่นเป็นทรงเซงเนาะ อันนี้เขาเอิ้นว่าจังไดล่ะ เขาเอิ้นว่าจังไดนี่ฮะ ฮะ น่าจะไปถือหยังมานะ มาเบิ่งดู โอ้ น่าไปล่ม โอ้ บรรยากาศดีเนาะทุกคนเนาะ ถ้ามีโอกาสก็อยากให้ทุกคนมาเที่ยวมาลองชมเนาะ อันนี้น่าสิเป็นแบบวัยรุ่นเนาะ วัยรุ่นคนพื้นที่ฮะ วัยรุ่นคนพื้นที่เนี่ยเพิ่นจะมาหลิ้นมาเที่ยวแถวนี้ซะหลายกว่าเนาะ คนพื้นที่สิมาเที่ยวแถวนี้หลายกว่าเนาะ แม่นบ่ล่ะ เบิ่งอ้ายถามแหน่ แม่น คนพื้นที่เขาสิมาเที่ยวแถวนี้หลายกว่าบ่ แม่น อันนี้เป็นคนพื้นที่ ผู้บ่าวผู้สาวแถวบ้านแถวนี้เขาจะมาเที่ยวแถวนี้ แต่หม่องท่าฝรั่งนะจะเป็นแบบนักท่องเที่ยวซะหลายกว่าบ่ โดย อ๋อ ไปสิพาไปเบิ่งรถนี่ มักอยู่บ่ ทรงอินโด รู้จักบ่ทรงอินโด บ่ฮู้ ฮะ บ่ฮู้จัก บ่เคยเบิ่งบ่ทรงอินโด บ่ ป้า เจ้าคือบ่ฮู้จักจังได ทรงอินโดมันรถบักเท่ๆ เองล่ะ บ่ฮู้จัก ป้าสิพาไปเบิ่งนี่ นี่ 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 เห็นละคันแดงๆ นะ เจ้าบ่เคยเห็นทรงอินโดได้จังได บ่เคยเห็น เจ้าอยู่ในนี้เลยเจ้านะ โอ้ คนหลาย ตอนเสาร์อาทิตย์ก็หลายบ่ล่ะ หลาย หลายกว่าหมู่ หลายกว่าหมู่ นี่ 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 คันแดงๆ เจ้าเคยเห็นบ่ บ่ เจ้าฮู้จักอยู่บ่ บ่ นี่ เห็นละ เห็น เห็นปะ นี่ เต็กนี่ สำเราเลยนี่ อันนี้เป็นแบบคล้ายๆ แบบคนพื้นที่ตามหมู่บ้านก็จะมาเล่นแถวนี้เนาะ ส่วนท่าฝรั่งก็จะเป็นแบบนักท่องเที่ยว หรือว่าคนนอกพื้นที่จะเป็นส่วนใหญ่ แต่ว่าหม่องนี้ก็เขาเอิ้นท่าหยังล่ะ ท่าบ้านทอก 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 ท่าบ้านทอกก็จะเป็นแบบวัยรุ่นหลายๆ เนาะ ว่าสิเป็นทรงใดก็ตามเนาะ ทรง A B C D ก็ว่ากันหมด คักบ่ คักบ่ ใหญ่มาจั่งไปแต่งเอาเนาะ ฮู้บ่เป็นทรงหยังนี่ ฮะ ทรงอินโด ทรงอินโด ไอ้น้องเพิ่นก็ยังฮู้ว่าทรงอินโด อ่ะ นี่เด้อบรรยากาศทุกคนเด้อ สิให้เบิ่งเด้อ นี่ ป๊าดโธ่ เบิ่ง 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 สิให้เบิ่งนี่เบิ่ง นี่ บรรยากาศพิลึกอีหลีนี่ บรรยากาศงามงามทุกคน อันมันเป็นเก่า มันได้จักแน่ มันได้จักเป็นอีกนะ อ่ะ ทุกคนก็สิปิดคลิปกันเพียงส่ำนี้เนาะ บรรยากาศก็ประมาณนี้เลย อยากให้ทุกคน อันนี้คือว่าเป็นแบบจุดเริ่มต้นเนาะ ก็คือแบบจุดแรกที่เฮาแว่หลิ้น จุดแรกที่เฮาแว่หลิ้นก็คือ เดี๋ยวจุดต่อไปยังอีกประมาณ 1,156 กิโล เฮาจะถึงผงสาลีเนาะ บ่ฮู้ว่าจักมื้อ แต่เฮาต้องไปให้ได้ ไปให้ถึงเนาะ เพราะเฮาตั้งใจแล้ว ไป สู้ๆ ไปพร้อมกันทุกคนเนาะ สบายดี สบายดี นี่บรรยากาศท่าบ้านทอก